တပိယချင်းငယ်ကိုမြင့်စာဒီကိစ္စဘယ်လိုလုပ်ကြမလဲနောက်ထပ်ဆွန်ကြွေးတစ်ခုထပ်လုပ်ပြီးအမျှဝေပေးဖို့လိုရင်လည်းပြော့ပြရွာသားတွေအထိတ်တလန့်မဖြစ်ဖို့အရေးကြီးရယ်ရွာလူကြီးဦးတိုင်အဲ့လိုပြောလိုက်တော့ကပိယကြီးကသူ့တင်မြင့်ချက်ကိုပြန်ပြောလိုက်တယ်အဲ့လိုထပ်လုပ်လို့လဲဘာမှတူမှာမဟုတ်ဘူးကိုတိုင်သူတို့ကိုယ်တိုင်ကတာရုမခေါ်ကျင်တော့ကျောက်တို့လှုပ်ပေးနေလဲအပိုပဲဒါဆိုဘယ်လိုများလှုပ်ကြမှာတော့ကပိယကြီးရဲ့ဦးတိုင်ကဆက်မိလိုက်တယ်သူတို့ဒီလိုဆက်မလှုပ်ဖို့ပဲဖြောင်းဖြားပြောမှာပေါ့လက်ခဏလက်မခဏတော့ကျောက်လဲအတက်မပြောနိုင်သေးဘူးဒါဆိုရင်ဒီကိစ္စကကပိယကြီးနဲ့ကိုမြင့်ဆောင်ကိုအားကိုးရမှာပဲကျုပ်ကတော့ဘာမှနားမလဲဦးလိုအပ်တာရှိရင်တော့ကျုပ်ကိုပြောပါကျုပ်ကူညီနေတာဆိုရင်ကူညီပါမယ်ရွာလူကြီးဦးတိုင်အဲ့လိုပြောလိုက်တော့ကပိယကြီးဦးရွှေသေးကကိုမြင့်ဆောင်ကိုလှမ်းမိလိုက်တယ်မောင်မြင့်ဆောင်ရောဘာများပြောချင်သေးတော့ကွယ်ကျွန်တော်လဲကပိယကြီးလိုပဲဖြောင်းဖြားပြောကြည့်ချင်သေးတယ်မရရင်တော့နောက်တစ်မျိုးစီစဉ်ကြတာပေါ့ကျန်တာကတော့ထွေထွေတူတူဘာမှပြောစရာမရှိပါဘူး။အေးကွယ်ဒါဆိုလေဒီနေ့ညမောင်ရင်နဲ့ကျုပ်အဲ့ဒီအိမ်သွားကြည့်ကြမယ်။ကိုရောက်မှဘာလို့ရမလဲဆိုတာကြည့်စီစဉ်ကြတာပေါ့။ဟုတ်ကဲ့ပါကပ္ပယာကြီး။ကိုမြင့်ဆောင်အဲ့လိုပြောလိုက်တော့ကပ္ပယာကြီးလည်းចောင်းကိုပြန်ဖို့ပြန်နေ။ကဲဒါဆိုကျုပ်လည်းចောင်းပြန်လိုက်အောင်မယ်။ညနေတက်မှပဲတစ်ခေါက်ပြန်လာတာပေါ့။ကပ္ပယာကြီးဦးရွှေသည်အဲ့လိုပြောပြီးចောင်းကိုပြန်သွားတယ်။ကပိယကြီးပြန်သွားပြီလို့သိမကြခင်ပါပဲရွာသားတွေလည်းကိုစီအိမ်ကိုပြန်သွားကြတော့တယ်မြင့်ဆောင်ညကြရင်ဒီကောင်မောင်ဆိုးနဲ့မြင့်စောကခေါ်တော့ကွာတရေကြည့်တဲ့ကောင်တွေမြင်ဖို့တည်းရှိအောင်လို့ကိုမြင့်ဆောင်နဲ့အတူတူပြန်လာတဲ့ကိုပြူကမောင်ဆိုးကိုကြည့်ပြီးပြောတယ်ဟာဦးလေးကိုပြူကလည်းကျုပ်တို့နှစ်ယောက်ကအဲ့ဒီတဲမကိုမြင်ဘူးပြီးသွားပြီဗျာဦးလေးကမမြင်ဘူးလားညကြဦးလေးပဲလိုက်ကြည့်လိုက်တော့မောင်ဆိုးအဲ့လိုပြန်ပြောလိုက်တော့ကိုပြူဆက်ပြီးတော့ပြောပြန်နေအေးလေကွာမင်းတို့ကမြင်ဘူးပြီးသားဆိုတော့တိတ်ကြမှာမဟုတ်တော့ဘူးအဲ့ဒါကြောင့်မင်းတို့ပဲလိုက်သွားလိုက်ပါကွာဟာဗျာဘာတွေပြောနေမှမသိဘူးပြောရင်းဆိုရင်ကြက်သေးအောင်ထလာပြီမောင်ဆိုးကြောက်ရွံ့ဟန်နေပြောတော့ကိုပြူမောင်ဆိုးကိုကြည့်ပြီးရှိတယ်ဒါနဲ့ငပြူမင်းရောငါနဲ့လိုက်ခဲ့မလားကိုမြင့်ဆောင်ရုတ်တရက်မေးလိုက်တော့ကိုပြူအချီရက်သွားကဟာကွာမင်းဟာကလေပေါပေါရှာရှာအဲ့လိုပြောပြီးကိုပြူဆက်မရည်ရဲတော့ပဲဆက်ရည်နေရင်နဲ့အဲ့လိုပြောပြီးကိုပြူဆက်မရည်ရဲတော့ဆက်ရည်နေရင်ကိုမြင့်ဆောင်သူ့ကိုဆက်ခေါ်မှမင်းသိလိုက်တယ်ဒီလိုနဲ့သူတို့သုံးယောက်အတူတူလျှောက်လာကြရင်နဲ့ရွာတောင်ပိုင်းကိုသွားတဲ့လမ်းရောက်တော့ကိုပြူလည်းအဲ့လမ်းတိုင်းသူ့အိမ်ရှိရာကိုပြန်သွားတယ်ကိုမြင့်ဆောင်နဲ့မောင်ဆိုးလည်းဥပိုးခင်အိမ်ကိုပြန်လာခဲ့တော့တယ်အဲ့နော်အင်ကိုပြန်ရောက်လာတော့တန်ရောက်ပေါ်မှာထိုင်တဲ့ဦးဘုခင်ကသူတို့ကိုအကျိုးကြောင့်မေးမြန်းနေ။မောင်မြင့်ဆောင်ဘယ်လိုရေလုပ်ဖို့များတိုင်ပင်ခဲ့ကြတာတော့ကွ။ထွေထွေတူတူတော့မရှိပါဘူးဦးကြီး။ဒီညကျွန်တော်နဲ့ကပ်ပြရကြီး။မောင်ညွန့်အင်ကိုသွားကြည့်ဖို့ပါပဲ။တခြားတော့ဘာမှစီစဉ်ထားတာမရှိသေးပါဘူး။တတိဝရိရတော့ရှိကြကွ။သူတို့ကအရင်စိတ်ဝင်ပြီးလူကိုအန္တရာယ်ပေးနိုင်နေ။ဟုတ်ကဲ့ပါဦးကြီး။ကဲကဲကဲ။ထမင်းသွားစားကြတော့ကွ။ဥပုခင်အဲ့လိုပြောလိုက်တော့သူတို့လည်းထမင်းစားဖို့အိမ်မကိုတက်ခဲ့ရော်တယ်။ကိုမြင့်ဆောင်ထမင်းစားတော့ပြီးတဲကိုပြန်ပြီးနွားကြီးတွေကိုခဏတစ်ဖြုတ်သွားကြည့်ဖို့အိမ်ကထွက်မယ်အပြုဥပုခင်ကလှမ်းမိတယ်။မောင်မြင့်ဆောင်ဘယ်သွားမလို့တော့ကွ။တဲခဏပြန်ပြီးနွားကြီးတွေကိုသွားကြည့်လိုက်အောင်မယ်ဦးကြီး။မင်းမိတ်ဆွေကြီးကိုနွားကြီးတွေကြည့်ထားဖို့မမှန်ခဲ့ဘူးလား။ဟုတ်ကဲ့ပြောတော့ပြောခဲ့ပါလေဦးကြီးဒါပေမဲ့ဒါပေမဲ့ဒီပါရင်လောက်မနေနဲ့သူ့မှားထားခင်စိတ်ချရပါတယ်သွားမနေပါနဲ့ဦးဘုခင်ပြောတယ်ကိုမြင့်ဆောင်ရဲ့မိတ်ဆွေကြီးဆိုတာကဖိုးခေါင်ကြီးကိုပြောခြင်းဖြစ်တယ်ကိုမြင့်ဆောင်လေးတဲကိုမပြန်တော့ပဲတန်းရပေါ်မှာထိုင်ရင်းနဲ့ဦးဘုခင်နဲ့စကားပြောနေလိုက်တယ်အဲ့လိုသူတို့စကားပြောနေကြစဉ်ကပ္ပယာကြီးဦးရွှေသည်သူတို့ထံလာနေရကိုလှမ်းမြင်လိုက်ရတယ်လာဗျာကပ္ပယာကြီးထိုင်ရင်ွေးကြံလေးတောက်အောင်ဥပိုးခင်ကကပ္ပယာကြီးကိုခရီးဥကြောပြူတယ်ကပ္ပယာကြီးလည်းတရားပေါ်ဝင်ထိုင်နေမောင်မြင့်ဆောင်ဒီညလိုအပ်ရင်သုံးဖို့ဒါလေးပဲယူထားလိုက်အောင်ကွယ်ကပ္ပယာကြီးကကိုမြင့်ဆောင်ကိုသူ့လွေထဲမှာပါလာတဲ့အနေအထားဖြော့ဖြော့အလုံးလေးတွေကိုထုတ်ပေးတယ်အလုံးပေါင်း၁၀လုံးဖြစ်ပြီး
Tao sẽ lông kết tế ở trên lao xì. Cô miên sáng gà, ở đây lông lì về cô xu yên nè, kẹp bì ạ chì cô mê lại đế. Kẹp bì ạ chì, thì lông lì về gà bà lưu tông yà mà rộng bia. Lê bà rè quá, màu yên lì quà rè thép bia lại bò. Kẹp bì ạ chì gà bion xì xì nè bian phì rè. U bò khen gà lè, ở đây lông lì về cô chê bì mê lại bian nè. Thì à lì về gà bà mẹ ạ xoan thật lù rộng bia. Lê lê bio yà yên. ตั้งแต่ที่เอริกูน่าจะเสียรูปไปเปล่ามาบ่ตัวน่าจะโน่เจ้าเล่นตัวรับบ่ทว่าไปอีบยาที่ลูกอาศัยที่ดาลีไปสังท่าดาปูกองนี้บยาเอเนียตะคุกุเจ้าไหนตาสีไหนน่าบ่ท่านเอ๋มองยูโรมีตาสูงกายอ๋กับบีอาจีเปล่ากูเล็กแค่ไหนมาบ่ล่ะเจ้าดอเต็มไปทั้งหมดกูโบกินตัวเด็ดดีสวยแรงสีดีลงแค่ไหนจ้าล่ะสุโรเรื่องมันเลวบูบยาทารีท้าว่าเราบยา อากูยังอารมณ์ตีอารมณ์มาเว้ยไอ้ลูกเนี่ยอุโบกินแกวิอาจีเนี่ยกูมีสาวโน่มองยูโน่จังกูมีเปล่าเราเว้ยแต่จะจังอย่างรีกูเปล่าสูนี่ใจเนี่ยไอ้เจนเนี่ยจะพี่ก้องสงกาเนี่ยวิ่งจังกูเป็นยาวเชี่ยแกวิแกมามีสาวตีเจนตัวมาดรอเว้ยกูตัวจานี่ตัวตัวยาวเต็มเนี่ยมาบุกูชัวเบียงกันนี่ไล่ชาร์เราเว้ยไอ้ที่สุดจะดูเปล่าสูยาปุ๊กแค่ตัวเลยเว้ยแกวิอาจีไอ้ลูกเปล่าไรดอกูมีสาวกา เก็บยาจีไอ้ลูกเปล่าไรดอกูมีสาวกาเขาเก็บยาจีไอ้ล่าสุดจะนั่งรู้กูไปตัวไรจ้าอย่าเอ้ยกูจานี่พ่อยิ่งจะไปทะเลเส้นนี้น้องนี่ไปกูรอมันไม่เจนเนี่ยป้าอังยูเก๋กูจ้าละเขาเก็บยาจีป้าว่าเลยกูมีสาวตัวเอ๋ลุยไอเทกูเล่นเนี่ยสามีเปล่าไรดีไอ้ลูกเนี่ยเก็บยาจีฮะตัวเอ๋ตังวิกูเล่นมากันกาชิมาทัดตัวเลยกูมีสาวเนี่ย กบิอาจีเห็นเราการนี้ไปไล่เขาเลยไอ้ลูกตัวนี้อ่ะมองยูเองกูตัวนี้สิชัวร์ตาจะโดนมันยาลีน้ำมาไล่เขาจ้าเลยตัวฮะกบิอาจีเนี่ยกูมีสาวโน่เป็นลูกลูกกันจ้ามาโก้ไล่ตีจ้าเจมเฉยทับไปไหมปอบปอดินน้องมาจีวงตาจังมองยูเองกูชอบการนี้มามองยูเองเนี่ยเป็นนักสื่อหนุ่มปอบก็จะตัวจ้าเลยตัวฮะไอ้หนุ่มปอบมาเนี่ยไปกบิอาจีเนี่ยกูมีสาวโน่ แล้วการเปลี่ยนส่วนนี้อะไรกูจีจะมาเพื่อใดกูมีสาวเจ้าดีเอ็มไว้กูซีด้าไล่ออกไหมเจ้าซีด้าเนี่ยตัวตัวใหญ่ไว้เป็นแบบกูทำไม่ต้องสร้างจีนีบ้าหูจังเป็นเชิงซิวกาตัวสั่งเอ็งเนี่ยก็ชัวร์เป็นเนี่ยแต่แสดงพี่นี่รอตัวเด็ดดีทัดตัวไหนเนี่ยเขาแกบีอาจีกูมีสาวเลยเอ็งรู้จักบีอ่ะรู้ไอ้เดิมมาลีกว่ากูทุกการกาต่างเป็นเชิงซิวกูตัวไรเดย์เอ็งรู้กับบีอาจีเนี่ย ก็มีสาวนู้นเล่ากันนี่จะได้รู้แม่เนี่ยมองยูเนี่ยอุ้มยาลูกตัวยาวเอ็งลีบีมาเชื่อใจนี่จ้าเลยตัวบาลาลูกดากูมาตีจ้าดีก็มีสาวเลยต่างเป็นเชิงซิวเอเล่เล่ามาเชื่อไหลบีตัวตัวยาวกูตีจ้าใจนี่ไหลเดย์และเดี๋ยวมาลีกว่ากูกันทับีจะและเดี๋ยวมากับยาจีไปทะเลเซลงนี่ลีกูสุดทะเลเดย์ก็มีสาวเอ็งยากูชอบด่านี่กับยาจีฮะตัวเล่มาต่างวินเนี่ยมีจีกูทับี น้าเป็ดเชิญสิ่งมีเป็ดสักการณ์นี้ต่างเป็ดใจสวยเลยก็มีสาวกับพี่อาจีสีดานี่ก็เล่นสีไรเดียดีกันกับพี่อาจีสวยเฉลี่ยเลยพี่จีบอกมาต่างวิญญาณเลยฮะไอยังเดินเล่ทันเหี้ยสีดานี่พี่จังกันละก็ด้วยใจใจเลยตัวจะจำมาจีอ่ะมองนู้นเชียร์ไปก็เปลี่ยนไปอยู่ที่นี่จะเป็นไงไอ้ลูกกับพี่อาจีลูกกันนี่อะไรก็จีบอยู่มันเองก็จะพี่พี่จะบอกเปล่าเลย กบิอาจีฮะไม่มีดูโก้ที่เอ็งว่าด้วยมาทะลุมีอย่างสีดานี่จริงๆเด้แม่เนี่ยไอ้ลูกตีอันนี้ได้ใจเนี่ยกบิอาจีซีมันตายอย่างเดียนี่อย่างโก้จะหงดูเปียถลายเด้ตัวไอ้ลูกเปียลว่าตัวละโก้ก็มีสังตีเลยเด้ตาจังตัวเล่แม่เนี่ยเปียตัวเองนี่อย่างโก้เขาเป็นแม่เปียตัวก้าแล้วคุณละมาเป็นแม่เนี่ยก็เล่เทมันลีกว่านี่ซีนี่ลงนิดเท่ากับเจ้าไรเด้แม่เนี่ยตัวเย็บปะคงโก้ อาบ้าเปลี่ยนแทนไม่ดงจีตดงเนี่ยที่แม่ตลูกแค้นซาลายาเลยปัจจัยมาเลยอาเกเนอแต่เนจีเนี่ยโอกาเปี้ยกูใช้ตัวจ่าเลยไอ้คนกังกูชอบอยู่มาวันนี้ต่างเป็นเชิงสิ่งกูเปียตัวเลยกูมีสังไอ้เนี่ยมาเป็นเจ้ากามาวันนี้กูเลี้ยวเนี่ยเปียไรเด้ที่กามาวันนี้แม่เนี่ยลูกแค้นซาลายาไปเปี้ยกูใช้จ่าตัวเปียเนี่ยไอ้ที่มาอุ้มยาฮะเชิงสิ่งน่ากูชอบขานี่เนี่ยเปียเด้ ก็มีสาวพ่อมาไม่จะไหนเนาะน่าจะเช็ดแทบจะไหลเดชเช่นมีเยี่ยงมาแม่มาพี่เดตัวเราอยากแม่มาดีไปพี่ตัวเลยก็มีสาวไอ้ลูกพี่นี่สิอุ้มยาเยี่ยมมาเชื่อดีเอ
Alinda and Taku, Gansi Niago, Trila Jari. Umia, Ari Alinda and Timmy B. Nago, Lucin Dari. Umia Timmy Lady Alinda Ha. Gabiazi, Tawima Tolari Alinda Jedi. Tu, Manine Maunugo. Epimatrani out, Darcy Nizima. Gabiazi Ha, now wait Tanziogo, see Dabi Piri. Downway Tanzio Tego, Jolavi Pede. Aite, Tawan Bingo. Xiao Khan Nini B. Pede, Umiago. Let him out down win it, land down lighting pity. Ailu, Umia Nago, Rinsen, Dorane, Gabiaziha, down with Tanziogo, Sabi, see Dani Lady. Aitema, Gomia Sane, Gabiazi Rogo, be a born nibi, Tanzi Nitu Edema, Gula Dauha, the Wima Shinni, Gobugo, Milady. Hey, don't have you. Minga Missanga, leave one a pine like any Yaroha. Dodang Arubali, Lam and Niba me. Ha, Miale, Ale Betty Milegua. Mamma Miara, did you and Guago outsend Bidiwala? Go Buga, Kazep your Lido. Gula down Sabi Biobiani. Miale, Dali Mirago Penny later. I'm missing yellow bogwa. Eh, I go missing ain't dead any. Dodger at the Zabi, the Yema in what beard de la Matoga Yoni me. Go Bu a loop your Lido. Gula down Bama Bim Bureau at the Nidwari. Eight him, two Nazian Lola de Luniago. แม่เนดอตาเตจีจีเนี่ยมองอยู่ในอุ้มยาลีไอ้ลูกเป็นเพื่อนตัวเองก็เพื่อสีตัวตัวนี้ก็ไล่ชาวบ้านลงนี่ดอไอ้ลูกนี่เอาชาวลาบีอ่ะไอ้วันเดียวมาทำยังเอาลูกตาเจนเพื่อนตัวตัวตาชาวลาบีมือบ่กูมือก้าเอเดนเจจีเนี่ยอะไรเดตัวเมียลงนี่เลยตัวตาจางเฮียนี่เองไอ้หนาวไอ้ตัวนี้ก็ก็ชุดตะโพเอเจนเนี่ยตัวยืดตัวตัวอะไรเดทำไมตัวเด็กก็ล่ะ เชื่อใจปูหลังหลายเชื่อใจตัวลูกไม่ใช่หรอตัวตาเด็กจีเยาว์เจนี่ยามาตาแล้วนั่นเป็นเลยแรงกงนิมิเอ้ปัจจัยมาเลยปูหลังมูจาวตัวหูตัววาวอ่อนยิ่งใหญ่ตัวน้ากูเกมยานิเอโซไอ้ตัวนี้กูเล่นยุ่งงาทวีไม่ไรเดนี่โน่ประตูรีโร่พาลูกหารูกูที่ลูกใหญ่แล้วตัวปัจจัยมาทั่วหลายเอตันฮะไม่จีนน่ะสิตัวตาสิดีจังเจ้าเสียกาวน่ะอ่างเอ้กูสู้ชาเนี่ย ไอ้ตัวนี่เอาเทมาเดียวกับเปลี่ยนผีเลยงาแกบียาจีช่วยดีเป็นมันเนี่ยนี่โน่ที่อุปการลูกด่าเรางานี่โน่กูที่ว่ากันจ้างลูกไปบุญลากันอ่ะที่ว่ากันจ้างเอาสวยสกาวจ้าเลยดอแม่เนี่ยตู้กางกูขยันเลยเดไอ้หนาวแกบียาจีกูเปลี่ยนเปล่าเลยเดมันลูกบาบูงานรู้ที่ว่ากันจ้างประตูมันลูกไปบุญลูนี่โน่เลยหูนักกางลูงาเองกูเพื่อสิอยู่จริงลู ที่เราเล่นนี่ยามเฮาละไอ้หน้ากางเลยงาด้วยนี่มาตั้มมาหาวูแม่เนี่ยนี่โน่ดีใจสั่นลงนี่โน่ไม่เพียบผู้ชัวร์ได้เลยนี่โน่เจ้าเล่นนี่จ้าไปใจอารมณ์ปูโซกงเลยไหมได้เรื่องงานไม่ตีบูงาเองก็เพียสีด้วยลูกนี่ยากูด้วยอย่างชาบิตั้มไหมไอ้ดูเรื่องยามงาจีเนี่ยไหนไหมที่รู้มาไม่เฮาเองนี่โน่ตีว่าเราเก่งเก่งนี่ยามไม่เท่เนี่ยแม่เนี่ยสกาจ้าก็วิ่งจีเส้นใจจัดตัวเลย ตัวอาหลงเต็มเนี่ยมาบุกโก้ตัวโตโตตาพี่นี่จ้าเลยคนเราไม่ปองปองมองอยู่เนี่ยอุ้มยากาเลยตัวกูโตตาเด็กใจใจเนี่ยทุกเรื่องมันเนี่ยมีอะไรกันเลยลูนี่เองเชื่อสิ่งกูเปลี่ยนว่าตัวเองตัวเอริเชื่อสิ่งมาทั้งหมดแล้วเนี่ยพวกมันเนี่ยโดนอะไรเดตัวดีลูโดนอะไรด่านเนี่ยจะส่งเดียวกันตัวกูสิบีอะไรเดมันเนี่ยสมัยตอนเย็นเราไปตัวเองไปกูเปลี่ยนเปลี่ยนตัวกันเองข้ามือว่ากูลูกันเนี่ยคงจะอะไรเด ไอ้หนาวชัวร์เลยกูจีก้าสู้ๆกับว่าอ่อนยอดเลยไอ้ดังกูจ้าบีชัวร์เลยสิคุยดีอารมณ์อู้กงจ้าเลยที่รู้เนี่ยตะเลกงตีว่าลงคุยห่างแต่คุยอู้แต่หนุ่ยเนี่ยสุญญานิยอดเลยไอ้รู้ตีว่าลงคุยห่างแต่คุยอู้แต่หนุ่ยเนี่ยสุญญานิยอดไอ้ที่ยังบอกกันช่างจีเนี่ยกูพิวก้ากูลาตังกูไม่ไรเดให้กังลาตังแต่ยังรีชัวร์เลยชอบตัวไปแล้วไม่ตีอู้คุยดีตีว่าลงไว้ห่างกูมี สาวๆเช่นสิ่งวงคนนี้เลือกตัวละเอ็งยังก็ชอบตัวละเพียงไหนเนี่ยกูลาตังตู้ที่มีจักรกูเปลี่ยนเลยเดอะไรมาดูข้าไปเอ็งมาก็ไม่ได้เดียวเท่าเจ้าเกล้ามีมีเปลี่ยนเดียวละลาตังกูพิวก้ากูลาตังกูเอ็งเปลี่ยนวัวอพยพนี่เลยเดนี่บ้างกว่าขนาดเราจีได้เอาไหมกูลาตังไอ้ลูกเปลี่ยนอยู่เลยดอกูพิวบาลูยังไม่มาดีเพียตัวเลยมีมีเดียวเท่าเลยเอ็งมีเปลี่ยนยี่ราจังเอเจย์ใหญ่นี่ย่อย มีเป็นเองกันลูกเป็นชีวาเลยกว่าแต่ปุ่มนี่บ้านเนี่ยประมาณเพียบเบากูลาดังไอ้ดูเปลี่ยนเลยมา
Kobyu and Ning is seated at the Aisha Dabi, two lay sets in Lady. Ailo, Mene in Kambuwa Debbie on Yamino. Mangyone Umyale, Dota Dazi, Ain and Rigo Lawane de Bombo Yaidore. Pazamale, Dawu de Wawa Oga, Ain and Rigo Kami Lone. Tika Aha Dawone, May you love the low, the Dwek Kaniore. Ailo Pinny Darigo Zibi. Gomiza, Gabiazi go, Milade. Gabiazi? Jodo Bullo Jamle. Egwe, Shaono Diamabe. A good on Yaria Louis, Dodo Zolani Labi. Gabiazi Buraga, Mani. Dialon she query, Debiane Uden Houndan go Jala Yaro. Louis Jonio Tilan Gone. Go and go Mani Yazarabe. Niza ya Emma, Louis Dwabi Suni Jabio. Pase Pimle Sura. Hindshade ne, Sanzi ne Jayari. Chari Mada, a loop shadam ho. Gabiazi ne gumi sandugo. Be in boma nebi zini to regale. Shodie, the dweka on lo genare. Mangu ye ingo jibi, and all tailani jari. Chari ma, quia than we jabi. Ingo piame to ribi. Lega in yama imogo piande la jari. Hega. Huma indi lunga mina. Papida romadeu. Eh. Ale adaja imo piande la la. Lega in yokama imubian yerolo. Ailone Duruha, Imibian Biadobe, Mangu Inguda Sebi Dini Dari. Tozi, the Zonda Uga, Gabiazi go Tibi Piolide. Hega, Homazi Gabiazi Inca Mubogo, Dawine Lantoni, Eribo Mamia, Shinia Lamadio. E ho degua Gabiazi Garo, the Kukum Yeni Bombe, Garugaro Mamiaoli. Duro Bionis in Mabi, Gabiaziha, Mimi Lema Gainhai Dawine. Inkamubo da oni, maningo, lambi tolide. Diga, tangwe tema linden takuha. Mani tango do win via dwari. Depe, gabiaziga. Tangwe go zilaido. Eri alinden ha, mani a gugu shebebe da piadwari. Diga, tangwe tema linden takuha. Mani tango do win lu dwari. Depe, gabiaziga, tangwe go lilaido. Eri alinden ha, mani a gugu shebebe da piadwari. Diga, gabiaziga, maningo, ago sweetalide. Mene miyajibabo pyoja labiyo lulenga oniye. Gabiaziya sabi, einaygu gailonye maunyone umyagole, ayin nidu, miwago leja da lulai biane. Diga, turutongya, miwama lulenye, susuwawa oni jari. Turutongya, ayilu piniyago jibi, gabiaziya milaide. Ke, maunyo, menyo tongya, di eyne diwarega tradamla. Tamamho ngagurai neto yamla. Matrapu? Nga in shi ni tui mtrapu. Mino mtzi nebu dame. Mino nga dame. Mao nyo lulay niya ma thala bi. Gabi aji ne gumi saan tengu biwen laari. Daime tu le mene lupin. Shi du miya be pini ye. Tu shi du lai dain. Tu ye khena gugu. Miji gane tu dalu bu laan laari. Daime do da jao tu mtri nai no be. Pala bubu shi gu da sa du niye. Tu le wa nape ha abu chen jao. Ye ye ni nye bi. Eti, Gabiazi tema, Zagatan Tabolari. Magno. Mishi said Domlanero. Abio nata. Mino di Yagaluigo to come a baby. Mino ne accident niago da duanido. Gale mino go dogwin bime. May not be a solido. Gabiazi elu biobi mele. Magno mejaro. Do go to pee pee. Lamia nari a boo jang. Do the wawa o nijari. Do me a lone male. Gabiazi ne misano go miniarobe. Mida million we go da mini yari. Ailune, Magnoha. Mida million we jama to pipi piagui dori. Ailu, Magnu at pipia go jibi. Mane dotari timia. Dime, Gabiazi go. Do down ye. Dazang. Dodo tima tret dora mago. Gabiazi go pulide. Gabiazi. Tomorrow di ingani tretdora me. Now lepero matigo piamala robao. Mane ailu pulido. Gabiazi ga do pian pulide. Gami mani, now got it cool up yami. Nino tredwabi, di ene diwago, peroma piamala babu look at it piami. Nino erigrigo be nigh, now good at in dogwin be me. Erigrigo to my bevare, tredwagwin da bevaro. Ke, daso in nino treddolu shabby, dazabido. Gabiazi, a loop yolai dani. Do down winne datari siliha. Lilian yama, mimi piagwe dwari. Elo, Gabiaziga. Sigo Pepe like Dane. Man in it, Umyaha. A winding ma pingo tretwazari. A now. Taha hane o ye. Shaken it trippy dwari.
ง่าเองก็พิจารณาตัวเองง่าอุนน่าจะเอาลูกเดือดเลยนี่โน้ตีว่าลูกง่าไม่ใช่หน้าผู้นี่โน้ตีว่าลูกง่าไม่ใช่หน้าผู้เนี่ยโน้ตีว่าลูกง่าไม่ใช่หน้าผู้นี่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 โน้ตีว่าล
Yaji, a guma puzu gomine dure. Elune, Gabby Yajine gomin sangle, Nia mapping yabi, Manino piduarago jiga, Palo yang gamle senza ni dari, Jare male, meninaga a dime, Quayang tenri, sunyanza trouble labiani. Ke, Mamisa, men through no gani laitua. Joe, Jamiawe dogani, sang pemme. Gabby Yaji, elu biobi, Jamiawe go cut the shout dari. แม่นี่หนูเนี่ยตื้อรู้ไม่ใช่ยามยากเพ่ไปกูตัวแม่แม่ตื้อตีชาติไรเดไอ้หนูกับยาจีทรัดตัวละเนี่ยก็มีสองเลยแม่นี่เนี่ยอุ้มยานากูปีไรเขียวเลยแม่นี่ก็กับยาจีเอ๋ชงนามาลมยาวเข้าไปเมื่อวิวทุ่มตัวเดียวตัวเองกูพิจิตรตัวหนี้กูตาเต้จีเมจีไรชาเนี่ยมีเลยแม่นี่ก็กับยาจีเอ๋ชงนามาลมยาวเข้าไปเมื่อวิวทุ่มตัวเดียวตัวเองกูพิจิตรตัวหนี้กูตาเต้จีเมจีไรชาเนี่ยมีเลย กูมองอยู่พี่กูมีอะไรกับพี่อาจีกูเลยเข้มใจได้ไหมตัวแกพี่อาจีกูประมาณมันเล่าไหนแต่จังตัวตัวตาเรกูชอบบอกมาปงชาเลยพี่ชอบตัวตาเรกูน่าเชื่อในใจพี่ได้แม่เนี่ยตัวน้องมาจะส่งเดียวไล่ลาเรกูยังไงอยากไปอ๋อข้าจะทำเลยเชื่อใจเนี่ยชอบตาตัวพี่บ้าก้าไอ้ตัวกูเอลบีมาไม่เอาแต่พี่ตัวเนี่ยนี่ลาเรกูแม่เนี่ยบูรามุกูเข้าใจอะไรยังไง ตัวน้องกูก็มีสองหลายหลานเหมือนตัวไรเดียวแต่จังตัวเสียเหมือนเดียวหน่อยเชี่ยวเสียไปหลายตัวพี่นี่เนี่ยชอบมีเอาไว้ไปกูชอบหลายเลยไอเนี่ยมันเนี่ยบีแต่เล็กกว่าตัวเต็งกูแล้วมีหลายอย่างเลยแม่เนี่ยอุ้มยาไอเนี่ยกูจะหาโน้ตเสียไปเนี่ยก็วิ่งจีอู้ช่วยดีชอบส่งไอเนี่ยเช่นสิ่งต่างมาเนี่ยบีชอบเปลี่ยนเรื่องมาบอกกูเพียบอยู่ตัวเย่ต่างวันเนี่ยสิ่งเกิดเสียใจจังตาไรเดียวไอเนี่ยชอบกางยิ้มไปกูเลยสิ่งที่จังสวยไรบ
ตัวเองมาเบ้กบิอาจีเอชนะมุกุขันไลจ่ายเปียเนอะไอ้ค่ะมันเนี่ยอุ้มยาตัวเองมาเบ้กบิอาจีเอชนะมุกุขันไลจ่ายเปียเนอะชัวนักเป็นสิ่งตัวแต่เนี่ยกูเว้ยไม่สวัสดีเอ๋ตีมาจามีชัวก็ยังเป็นมาเบียลาร์เลยที่ยี่จีเนี่ยกูมีนายาร์เลยไอ้ที่ยี่จีเนี่ยก็ตัวสี่เดียวดานเนี่ยกบิอาจีฮะตัวยันนี่เอ๋สี่ที่มาเนี่ยบีชัวเชนซิโอสิ่งกูสี่เดียวจังสวยกันไปได้เด้ที่ก็มันเนี่ยอุ้มยาตัวเองมาเบ้ กบิอาจีเอชนะมุกุขันไลจ่ายเปียเนอะไอ้ค่ะมันเนี่ยอุ้มยาตัวเองมาเบ้กบิอาจีเอชนะมุกุขันไลจ่ายเปียเนอะชีเซปิลูไม่ใช่หรอเบ้ไอ้เนี่ยมาเบ้ยันนี่จ่าเลยที่เจ้ามาเบ้อุ้มยาฮะตัวเต็มไปกูเจ้าหวังกังเต็มเนี่ยอะไรเด้ตัวเย่ไอ้ลูกเต็มเจ้าชัวร์ฉันสิคุยดีแต่เมื่อก็ชัวร์เป็นตัวเต็มมาคุยดีกว่าตัวเนี่ยแต่ฉันจะไปสวีปอะไรจ่าเลยใช่ไหมตัวเต็มมาคุยอุ้มเต็มมีจ่าไลจ่าเลยค่ะ เอ็มเปียนที่เบ้กบิอาจีอยู่นั่งกูไล่จีนี่ตัวเองนั่งกูเชิดตัวจ่ายแต่ช่วงเอ็งเอากูเป็นพี่เอ็งตัวจ่ายเลยอะไรตั้งแต่เดือนมาคุยอุตันวิจารณ์จ่ายเลยค่ะเอ็มเปียนที่เบ้กบิอาจีอยู่นั่งกูไล่จีนี่ตัวเองนั่งกูเชิดตัวจ่ายเลยแต่ช่วงเอ็งเอากูเป็นพี่เอ็งตัวจ่ายตัวเราอากูค่ะเอ็มบอกมาเด็ดจีนี่เอ็มเข้าไปชัวร์เป็นเชิงจีวัตรมาเนี่ยปีจีนี่จ่ายเป็นเพื่อนตัวเอ็งลูกพี่นี่จีกบิอาจีทำมาสักการ์ดหนึ
ตัวนี้ก็แกบิอาจีก็เลี้ยงจีจารีที่ก็แกบิอาจีอ่ะตัวเองเลี้ยงไอ้ตัวมาจีจีเงี้ยลีตะกูทอยู่หลายปีไอ้จีจีนี่ก็ที่แค่ไรเดไอ้จีจีเงี้ยลีมาสูชาเจนี่เนี่ยจีจีแตงกูจ้าเลยอย่าไปอุ้มยานี่แม่เนี่ยน่ารักกูเล่นเนี่ยไปกับอาจารีไอ้จีจีแต่ฮะตัวเองน่ารักกูมีสันเนี่ยทุ่ดเลยหุ่นยาวหลายแกบิอาจีอ่ะจีจีกูน่ารักเชิดชัดดีไรเปล่าเนี่ย อุ้มยาเนี่ยแม่เนี่ยปลุกมาแม่เนี่ยหน่อยเนาะกางจีบีขยันเลยเลี้ยจีนเนี่ยเพื่อกับบีกับบีอาจีก็จีจีเสร็จมาที่วัวตานี่ไอ้หนาวกับบีอาจีก็อุ้มยาก็เอ็ดเดมว่าจีเนี่ยเปล่าเลยเจ้าดูเธอตัวบาร์เราไม่กับบีอาจีที่ว่ากูเป็นมาเตรียมลาเราบ่าวเจ้าดูกระดิบไปบ่าเลยเสร็จมาที่วันนี้เราอุ้มยาเจ้าจะเล่นเนี่ยเปล่าเองนั่นเป็นกูไปทำยังไง
นั่นเองอะไรน้าส่งน้าส่งเนี่ยตาสิเนี่ยไม่ที่ยังไปเช่นนี้ตัวเอ๋หลุดเช่นนี้ก็จะไปกับพี่อาจีก็เปลี่ยนเลยดีก็ไม่แน่แน่เนี่ยโน้ตเนี่ยตีชนะทางน้าจะกัดที่ว่าน้าโอ้ลาดีพี่สิที่ว่าตัวตาเรโก้ทุกข์กับพี่บุเจน่าพี่สิเอ๋หลุดเปลี่ยนเลยดีเจ๊สิแต่งกูเปลี่ยนใจนี่ยังไปกูรู้ไปแค่ใจนี่ยังไม่เก๋เนี่ยโน้ตที่ว่าเนี่ยเอาไว้ส่งกูทัดตาไปแล้วก็พี่อาจีก็เอ๋หลุดเปลี่ยน เจ๊สีก็เลยส่งเปียดที่นี่ก็พี่อาจีเองส่งเปียดที่ไรเดี๋ยวเจ๊สีเดินจากอุ้มยานี่แม่เนี่ยไปรู้มาเมื่อแค่สามนาทีแล้วเว้ยรู้เลยนี่ยังไงที่รู้เลยนี่เนี่ยตัวนี้เหรอฮะแต่พี่เอาไว้กูเรื่องเสียงตัวอะไรก็พี่อาจีทักคุยไปเลยด่านี่ตัวนี้ก็ตาสีทาร์สีเวลี่เปียดตัวไปพี่เลยไปแต่งงานสิเอากูจะเสพไปกันเลยใส่ตัวมีแม่สีตาทาร์สก็มีสาวนี่แต่ยังนี่เนี่ยสุร Senang lagi kalau di mana ibu bapa, nasib begitu perih demi alam gua cecut demi macam ini.